야 왜 혼자 있어 병신아 고독하게 간지를 느끼는 중이지 맘 따고 존나 마렵네 야 이번 거 나 아니면 아무도 못하는 거였다 내가 바로 샤아 아즈나블이다 뭐 그 붉은 가면놈? 나 진짜 얼굴 처음 봐 그래서 왜 찐다처럼 이러고 있는데 술은 고독하게 마시는 게 좋아 내 동생은 왜 죽었나? 병신 같은 새끼니까 네 얼굴 전 세계적으로 다 팔렸네 나 이제 인플루언서냐? 어 유명한 병신이지 지구는 지금 아파요 병신 같은 새끼 아씨 찐하네 물 좀 탈걸 아 이 새끼 술 마실 줄 모르네 뭔 개소리야 병신아 인생이 쓰면 술이 달게 느껴지는 법이야 아 이 새끼 허세 존대네 니가 아직 어른이 덜 돼서 그래 그때 확실히 죽여놨어야 되는 건데 뒤져 뒤져 죽여봐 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 내가 너처럼 조종만 한 게 아니야 인마 생각해보면 너 그때 술 냄새 났어 아이고 미안합니다 여친이 이제 면허를 따서요 어이 씨발 냄새 야 암튼 나 이거 마시고 자러 간다 아 이 씨발놈 형으로서 술 좀 가르쳐줘야 되는데 아 꺼져 나 술 많이 못 마신다고 아 이 새끼 귀염들 술은 약하구나 아 씨발 많이 드세요 이거 마시고 가라 이 형은 좀 더 마시나 갈게 그러던가 야 적셔 씨발 누가 창가에 토했는데요 아 씨발 어떤 병신이야 아 씨발 좀 더 마시나 아 씨발 좀 더 마시나